비가 추적추적 내리는 서울의 한겨울 오후, 김소유는 할머니의 장례식장에서 서 있던 가족들 사이에 홀로 서 있었다. 검은 상복이 그녀의 가녀린 어깨를 무겁게 짓누르는 듯했다. 공기 중에 퍼진 백합꽃 향기와 함께 할머니의 빈소에서 흘러나오는 한숨 소리가 그녀의 가슴을 파고들었다. 소유야, 내가 왜 여기 있어? 손녀딸이 아니라 손자처럼 여기 있으라고 오빠의 목소리가 날카롭게 울렸다. 그 말에 소유의 손이 떨렸다. 손자. 그 단어는 평생 그녀를 따라다닌 그림자였다. 할머니만이 그녀를 손자처럼 대하지 않았다. 아니, 그 이상이었다. 할머니는 소유를 특별한 손자라고 불렀다. 왜냐하면 소유는 가족의 기대를 짊어진 아들 같은 존재로 살아왔기 때문이다. 하지만 오늘 그 모든 것이 무너지려 하고 있었다. 소유는 28살, 서울의 작은 출판사에서 편집자로 일하는 평범한 여성이었다. 그녀의 삶은 조용했다. 가족의 눈치 보며 사회의 시선 피하며 한국 사회에서 레즈비언으로 사는 건 눈에 보이지 않는 벽을 두드려야 하는 일이었다. 특히 김씨 가문처럼 전통을 중시하는 집안에서. 소유의 어머니는 여자는 남편을 만나야 해라고 늘 말했고 아버지는 가문의 대를 이어야지라고 했다. 소유는 그 기대를 피하기 위해 도움이 되었다. 오빠의 결혼식에서 신랑의 형제 역할을 자처하고 가족 모임에서 남자 대접을 받으며 손자라는 이유로 단순한 도움이었지만 그것이 그녀의 삶을 지탱해 주었다. 할머니만이 그 비밀을 알았다. 할머니는 소유의 손을 잡고 속삭이곤 했다. 소유야, 내가 어떤 사람이든 할미는 내 편이야. 장례식 당일, 변호사가 유언장을 읽기 시작했다. 가족들이 빙 둘러앉은 방 안은 긴장으로 가득 찼다. 소유의 오빠 김민준이 팔짱을 끼고 앉아 있었고 어머니는 손수건을 쥔 채 눈물을 훔쳤다. 아버지는 창밖 비를 보며 한숨을 쉬었다. 할머니의 유산은 다음과 같습니다. 변호사의 목소리가 메아리쳤다. 전 재산의 70%를 김소유에게 상속합니다. 나머지는 가족 공동 재산으로 방 안이 얼어붙었다. 민준의 눈이 커졌다. 뭐? 소유한테. 왜? 할머니가 왜 그런 그의 목소리가 떨렸다. 소유 자신도 믿을 수 없었다. 할머니의 집, 제주도의 작은 별장, 그리고 서울의 아파트. 그 모든 게 그녀에게? 하지만 변호사가 계속 읽었다. 추가로 소유의 특별한 동반자 소별에게 제주 별장의 사용권을 부여합니다. 그녀는 소유의 삶의 일부입니다. 소별. 그 이름이 방 안을 뒤집었다. 소유의 가슴이 철렁 내려앉았다. 소별은 그녀의 연인이었다. 세상 앞에 숨겨진 소유의 유일한 빛. 그들은 2해 전 한 출판 기념회에서 만났다. 소별은 26살, 제주에서 올라온 작은 카페 주인으로 서울에서 일시적으로 일하던 프리랜서 작가였다. 소별의 미소는 바다처럼 맑았고 소유의 마음을 녹였다. 그들은 한강공원에서 처음 키스를 나눴다. 소유 언니, 나랑 같이 있으면 행복해. 소별의 물음에 소유는 고개를 끄덕였다. 너 때문에 살아. 하지만 가족에게는 절대 말할 수 없었다. 한국의 가족이란 사랑을 조건으로 매는 족쇄였다. 할머니만이 알았다. 작년 여름 소유가 소별을 데리고 제주를 갔을 때 할머니는 그들의 손을 보며 웃었다. 이 아이가 내 손자야. 아니, 내 사랑이야. 민준이 벌떡 일어났다. 이게 무슨 소리야? 소별. 그 여자가 누구야? 소유, 너. 그의 눈에 분노가 스쳤다. 어머니가 울음을 터뜨렸다. 소유야, 할머니가 미쳤어. 왜 내게 다 주고 그런 여자를. 소유는 입을 다물었다. 그녀의 손이 떨렸다. 이 순간 할머니의 유언은 단순한 재산 분배가 아니었다. 그것은 소유의 비밀을 폭로한 폭탄이었다. 가족의 시선이 그녀를 찔렀다. 손녀가 아니라 손자처럼 도와준 게 이거였어.
아버지의 목소리가 낮게 울렸다. 소유는 창밖 비를 보았다. 비는 여전히 내리고 있었다. 그녀의 삶처럼 끝없이. 그날 밤 소유는 혼자 집으로 돌아왔다. 작은 원룸, 한강이 보이는 창가에 앉아 소별에게 전화를 걸었다. 별아, 미안해. 할머니가 우리를 언급했어. 소별의 목소리가 떨렸다. 언니, 괜찮아. 가족이 뭐라고 해? 소유는 울음을 삼켰다. 모르겠어. 하지만 이제 숨길 수 없어. 이소별은 조용히 말했다. 그럼 같이 맞서자. 할머니가 우리를 인정해 주셨잖아. 이소유는 고개를 끄덕였다. 창밖으로 서울의 불빛이 번쩍였다. 그 불빛 속에 그녀들의 사랑이 스며들고 있었다. 다음 날 가족 회의가 소집되었다. 민준의 집, 전통 한옥 스타일의 큰 집에서. 소유는 문 앞에서 주저했다. 안에서 들려오는 소리가 그녀를 압박했다. 소유가. 그럴 리 없어. 우리 집안에 그런 어머니의 목소리. 소유는 문을 밀고 들어갔다. 엄마, 오빠, 아빠. 할머니의 유언은 할머니의 선택이야. 민준이 코웃음을 쳤다. 선택. 그건 미친 짓이야. 소유, 내가 그 여자랑. 무슨 짓을 한 거야? 가문의 체면이 뭐가 돼? 소유의 눈에 눈물이 고였다. 오빠, 나도 사람인데. 사랑할 권리가 없어. 그 말에 방 안이 조용해졌다. 아버지가 한숨을 쉬었다. 소유야, 한국에서 그런 건 받아들일 수 없어. 할머니가 왜 그랬을까? 소유는 할머니의 이야기를 떠올렸다. 할머니는 젊었을 때 사랑하는 여인과 헤어진 적이 있었다. 일제강점기 서울의 골목에서. 그 사랑은 사회의 벽에 부서졌다. 할머니는 평생 그 아픔을 안고 살았다. 소유야, 내가 그 길을 가더라도 할미처럼 후회마, 사랑하라고 그 말이었다. 유언은 할머니의 속죄였다. 소유는 가족 앞에 섰다. 할머니는 나를 손자처럼 대해주셨어. 왜냐하면 내가 가족을 도울 때마다 남자처럼 강하다고 하셨으니까. 하지만 진짜 손자는 아니야. 나는 소유야. 그리고 소별을 사랑해. 민준이 소리쳤다. 사랑. 그게 무슨 소리야. 재산 때문에 그런 척하는 거 아니야. 그 말은 소유의 가슴을 찔렀다. 반역. 가족의 반역. 소유는 문을 나섰다. 비가 그친 하늘 아래 그녀는 소별에게 달려갔다. 제주 별장. 할머니의 유산. 그곳에서 그들의 이야기가 시작될 터였다. 제주도의 바람이 소유의 머리카락을 흩날렸다. 소별과 함께 도착한 별장은 할머니의 추억이 스며든 곳이었다. 오래된 한옥, 바다가 보이는 마루. 소별이 소유의 손을 잡았다. 언니, 여기서 새로 시작하자. 가족은. 시간이 지나면 이해할 거야. 소유는 미소 지었다. 하지만 마음속에는 불안이 맴돌았다. 민준의 메시지가 아직도 핸드폰에 남아 있었다. 소유, 재산 포기해. 아니면 가족 끊는다. 한국의 가족이란 사랑보다 혈연이 강했다. 소유는 소별의 어깨에 머리를 기대었다. 별아, 할머니가 왜 우리를 선택하셨을까? 나 같은 애를. 소별은 작가였다. 그녀의 소설은 제주의 바다와 사랑을 다루었다. 소유는 그 책을 편집하며 그녀를 알게 되었다. 소유 언니의 눈빛이 좋아. 깊이가 있으니까. 우소별의 첫말. 그 후 그들은 매일 밤 메시지를 주고받았다. 소별의 제주 사투리가 소유의 서울 표준어를 녹였다. 언니, 제주와 바람 불면 마음이 가벼워져. 소유는 왔다. 그리고 사랑에 빠졌다. 하지만 그 사랑은 비밀이었다. 한국 사회에서 레즈비언 커플은 특별한 우정으로 포장해야 했다. 카페에서 손을 잡는 대신 어깨에 기대는 것으로. 공원에서 키스 대신 눈빛으로. 별장에서의 첫밤,
그들은 마루에 앉아 제주 흑돼지 구이를 먹었다. 할머니가 남긴 레시피였다. 할머니는 요리를 통해 사랑을 표현하셨어. 소유가 말했다. 소별이 웃었다. 나도 연니한테 요리할게. 제주 스타일로 그 순간 소유의 전화가 울렸다. 어머니였다. 소유야, 집에 와. 오빠가 화가 많이 났어. 소유는 한숨을 쉬었다. 엄마, 나 제주에 있어? 할머니 유산 때문에 어머니의 목소리가 떨렸다. 그 유산, 돌려줘. 가족이 다 망할 것 같아. 소별 그 애는. 왜? 소유는 차분히 말했다. 엄마, 소별은 내 인생이야. 할머니가 인정해 주셨어. 통화를 끊고 소유는 울었다. 소별이 안아주었다. 언니, 괜찮아. 우리는 함께잖아. 그 포옹은 따뜻했다. 한국의 겨울처럼 차갑지 않았다. 다음 날, 그들은 제주 올레길을 걸었다. 검은 현무암과 푸른 바다. 소유는 소별에게 가족 이야기를 털어놓았다. 어릴 적부터 오빠가 아들이라서 나는 손자 역할을 했어. 결혼식에서 오빠 대신 술 따르고 명절에 남자들끼리 모여. 그게 도움이었어. 하지만 이제 소별이 손을 잡았다. 그 도움은 사랑이었어. 할머니가 본 거야? 서울로 돌아온 소유는 출판사로 복귀했다. 동료들은 유언 소식을 들었다. 소유 씨, 축하해. 할머니가 많이 아껴주셨네. 하지만 속삭임이 들렸다. 소유 씨 소별 씨랑 한국의 직장 문화는 소문이 빠르다. 소유는 책상에 앉아 원고를 고쳤다. 로맨스 소설. 이성의 중심. 그녀는 펜을 내려놓았다. 왜 우리 이야기는 쓰이지 않을까? 그날 저녁, 소별이 카페에 왔다. 작은 프렌치 카페, 서울의 홍대 거리. 언니, 이거 봐. 내 새 소설 아이디어. 소별이 노트북을 펼쳤다. 제목, 바람의 손자. 소유가 웃었다. 우리 이야기야? 하지만 평화는 오래가지 않았다. 민준이 소유의 집으로 찾아왔다. 문을 두드리는 소리가 거칠었다. 소유, 문 열어. 소유가 문을 열자 민준의 얼굴이 붉게 달아올랐다. 재산 서류 가져왔어. 폭이 서명해. 소유가 물러섰다. 오빠, 왜 그래? 할머니 뜻이야. 민준이 소리쳤다. 할머니 뜻. 그건 내 사생활을 폭로한 거야. 소별. 내가 여자랑 사는 거? 이 집안 망신이야. 소유의 눈에 분노가 피어올랐다. 오빠, 나도 사람인데. 오빠 사랑은 인정받는데 왜 내 사랑은 안 돼? 민준이 손을 휘둘렀다. 주먹이 스쳤다. 너 때문에 가족이 흩어져. 소유는 문을 쾅 닫았다. 가슴이 아팠다. 반역의 시작. 그녀는 소별에게 달려갔다. 홍대 거리, 네온 사인이 번쩍이는 밤 후 소별의 카페는 이미 문을 닫았다. 소별이 기다리고 있었다. 언니, 무슨 일? 소유가 안겨 울었다. 오빠가. 우리를 인정 안 해. 소별이 등을 토닥였다. 인정은 우리 스스로 해. 할머니처럼. 그날 그들은 한강 다리를 걸었다. 바람이 차가웠다. 별아, 나랑 결혼할래? 법적으로는 안 되지만 소별이 웃었다. 언니, 제주에서 우리만의 결혼식 해. 가족의 압박은 계속되었다. 어머니가 병원에 입원했다. 스트레스 때문. 소유는 병실로 달려갔다. 엄마, 미안해. 어머니가 손을 잡았다. 소유야, 왜 그랬어? 왜 우리를 배신해? 소유의 눈물이 흘렀다. 엄마, 배신 아니야. 사랑이야. 한국에서조차 사랑은 자유로워야 해. 아버지가 문밖에서 서 있었다. 그의 눈에 후회가 스쳤다. 소유, 할머니 일기 봤어. 내가 소별을 데려온 날 할머니가 웃으셨어. 드디어 소유가 행복해졌구나라고. 그 일기는 가족을 흔들었다. 할머니의 젊은 시절 사랑 이야기. 여인과의 이별.
나는 후회해. 내 손녀가 그 길을 가더라도 잡지 마. 민준이 일기를 읽고 울었다. 소유, 미안해. 나 무서웠어. 가문의 체면 때문에 소유가 오빠를 안았다. 오빠, 체면이 아니야. 사랑이야. 하지만 갈등은 깊었다. 민주는 재산 분배를 재고하자고 했다. 공평하게 나누자. 소유는 고개를 저었다. 할머니 뜻대로. 제주로 다시 간 소유와 소별. 별장에서 할머니의 사진을 보며 할머니, 감사해요. 바람이 불었다. 제주의 푸른 바다처럼 그들의 사랑이 피어났다. 봄이 왔다. 서울의 벚꽃이 피는 계절. 소유와 소별은 제주 별장을 떠나 서울로 돌아왔다. 유언 집행이 마무리되었다. 소유는 할머니의 아파트를 물려받아 소별과 함께 살기 시작했다. 작은 이룸, 한강이 보이는 곳. 언니, 여기 우리 집이야. 소별이 웃으며 말했다. 소유는 창문을 열었다. 바람이 들어왔다. 맞아. 우리 집. 하지만 가족과의 화해는 쉽지 않았다. 명절이 다가오자 어머니의 전화가 왔다. 소유야, 추석에 와. 소별도. 데려와. 소유의 가슴이 벅찼다. 엄마, 정말. 그래. 할머니 뜻이잖아. 추석날, 김씨 집안은 전통 한복으로 차려입고 모였다. 소별은 제주 스타일 한복을 입었다. 밝은 분홍색 치마. 별아, 예뻐. 소유가 속삭였다. 민준의 아내가 소별을 보며 미소 지었다. 소별씨, 제주 음식 해주세요. 소별이 웃었다. 네, 흑돼지 찜요. 식탁에 앉아 가족들은 조용히 먹었다. 아버지가 술잔을 들었다. 소유, 소별아. 할머니가 편안히 가셨길. 그 말에 눈물이 고였다. 하지만 민준이 갑자기 입을 열었다. 소유, 아직도 이해 안 돼. 왜 여자랑? 왜 가족을 속였어? 방 안이 얼어붙었다. 소유의 손이 떨렸다. 오빠, 속인 게 아니야. 숨겼어. 사회가. 가족이 받아주지 않을까 봐. 민준이 자리에서 일어났다. 숨긴 게 배신이야. 재산 때문에 할머니를 이용한 거 아니야. 소별이 나섰다. 오빠님, 소유 언니는 재산 때문이 아니에요. 사랑이에요. 제주에서 할머니가 말씀하셨어요. 소유의 사랑을 지켜라라고. 민준의 눈이 흔들렸다. 할머니가. 나한테는 왜 그런 말 안 하셨어? 어머니가 울었다. 민준아, 그만해. 소유도 우리 딸이야. 그날 추석은 눈물로 끝났다. 소유와 소별은 집으로 돌아왔다. 언니, 괜찮아. 소별의 포옹. 소유는 고개를 끄덕였다. 너 있으니까. 소유의 직장에서 소문이 퍼졌다. 소유씨, 유언 때문에 가족 싸움. 동료 하나가 물었다. 소유는 웃었다. 비밀스러운 사랑 이야기예요. 그녀는 새 프로젝트를 시작했다. LGBT 로맨스 소설 시리즈. 한국에서 쓰는 우리 이야기. 소별이 도왔다. 언니, 제 목소리로 써. 그들은 밤새워 원고를 썼다. 한강의 달빛 아래. 하지만 갈등은 고조되었다. 민준이 법적 소송을 제기했다. 유언 무효 주장. 변호사가 소유에게 말했다. 가족 간 분쟁이에요. 증언이 필요해요. 소유는 제주로 갔다. 할머니의 일기를 다시 읽었다. 소유와 소별의 사랑은 내 사랑의 연장선. 재산은 그 증거. 소유는 소별과 손잡고 서울 법원에 섰다. 재판날 가족들이 마주쳤다. 민준의 눈에 후회가 보였다. 판사가 물었다. 김소유 씨, 유언의 진위를 아시나요? 소유가 말했다. 내 할머니는 제 사랑을 인정하셨어요. 한국 사회에서 드문 일이지만 가족의 사랑이에요. 재판은 소유의 승소로 끝났다. 하지만 민주는 이제 끝이라고 했다. 가족 단절. 소유의 가슴이 찢어졌다. 오빠, 왜? 민준이 돌아섰다.
내 선택이야. 이소유는 울며 소별에게 안겼다. 별아, 나 혼자면 안 돼. 이 소별이 속삭였다. 함께야. 여름, 그들은 제주로 피신했다. 별장에서 바다를 보며 소별이 소설을 썼다. 손자의 사랑. 출판사에서 소유가 편집했다. 이 책, 베스트셀러 될 거야. 책이 나왔다. 리뷰가 쏟아졌다. 감동적이다. 한국 레즈비언 이야기. 하지만 민준이 책을 봤다. 이게 우리 이야기. 그는 소유에게 전화했다. 소유, 미안해. 책 읽고 울었어. 할머니 마음 알았어. 화해의 시작. 가을, 가족 모임. 민준이 소별에게 고개 숙였다. 미안해요. 소별이 웃었다. 오빠님, 이제 가족이죠. 그날 그들은 송편을 빚었다. 할머니의 레시피로. 소유의 눈에 기쁨이 스쳤다. 겨울이 다시 왔다. 눈이 서울을 뒤덮었다. 소유와 소별의 삶은 안정되었다. 책 손자의 사랑은 상을 받았다. 시상식에서 소유가 말했다. 이 책은 할머니의 유언입니다. 사랑의 자유를 위해 박수가 터졌다. 민준이 객석에 앉아 있었다. 소유, 잘했어. 그의 미소. 가족은 서서히 치유되었다. 어머니가 소별에게 요리 가르쳤다. 제주 음식, 서울 스타일로. 소별이 웃었다. 엄마, 감사해요. 하지만 새로운 갈등이 싹텄다. 소유의 건강이 나빠졌다. 스트레스 때문. 병원에서 의사가 말했다. 불안 장애예요. 가족 트라우마. 이소별이 곁을 지켰다. 언니, 나 있어. 소유는 회상했다. 어린 시절 할머니의 무릎에서 들은 이야기. 소유야, 세상은 차갑지만 사랑은 따뜻해. 그 따뜻함이 소별이었다. 소유는 일기를 썼다. 소별에게, 너 만나기 전 나는 그림자였어. 손자 역할로 사는. 이제 비디야. 이소별이 읽고 울었다. 언니, 나도 그래. 그들은 크리스마스에 제주 갔다. 별장에서 눈 내리는 바다. 언니, 영원히 함께. 소별의 약속. 서울로 돌아와 소유는 새 책을 썼다. 가족의 유언. 가족이 모델. 민준이 도왔다. 오빠 이야기 넣어. 책은 히트. 인터뷰에서 소유가 말했다. 한국에서 레즈비언으로 사는 건 가족의 사랑이 핵심이에요. 하지만 반역의 그림자가 드리웠다. 민준의 친구가 소문을 퍼뜨렸다. 김씨 집안, 동성애 때문에 망신. 민준이 화냈다. 닥쳐. 하지만 상처는 남았다. 소유가 물었다. 오빠, 후회해. 민준이 안았다. 아니. 내 덕에 가족이 강해졌어. 봄, 벚꽃 축제. 소유와 소별, 가족과 함께. 한강공원. 할머니, 보이세요? 소유의 속삭임. 바람이 답했다. 여름 더위가 기승을 부렸다. 소유와 소별은 제주 별장을 리모델링했다. 우리 공간으로. 소별의 아이디어. 한옥의 현대적 터치. 가족이 도왔다. 아버지가 벽을 칠했다. 소유야, 행복하니? 네, 아빠. 어머니가 정원을 가꿨다. 꽃처럼 피어라. 민준의 아이가 소별을 지모라 불렀다. 소별 이모, 놀아줘. 소유의 커리어가 절정에 달했다. 출판사 승진. LGBT 라인 총괄. 동료들이 축하했다. 소유 씨 덕에 다양성 생겼어. 하지만 사회의 시선은 여전했다. 온라인 트롤링. 동성애 선전. 소유가 답했다. 사랑은 선전이 아니에요. 3이에요. 소별의 임신 소식. 아니, 입양 계획. 언니, 우리 아이 키우자. 소유의 눈물. 조합. 가족이 지지했다. 손주 올 때 할머니처럼. 민준이 말했다. 가을, 입양 절차. 한국의 법은 어렵다. 동성 커플,
분리해 변호사 말 소유가 싸웠다. 할머니 유언처럼 사랑 증명 성공. 작은 여아 이름 할머니처럼 강하게. 겨울 가족 크리스마스. 할미가 웃었다. 엄마들 사랑해 소유와 소별의 눈빛. 영원. 새해가 밝았다. 소유의 삶은 완성되었다. 책 시리즈 완결. 유언의 사랑. 마지막 장. 가족은 혈연이 아닌 선택. 민준이 서문 썼다. 누나, 미안하고 감사해. 제주 별장. 가족 여행. 바다 앞에서. 할미가 모래성 쌓음. 할머니 성. 소유가 웃었다. 맞아 그 밤. 별 아래. 소별이 말했다. 언니, 5년 됐어. 우리 사랑. 소유가 키스. 영원히. 사회 변화. LGBT 권리 운동. 소유가 연사. 할머니의 유언처럼 사랑하라 박수. 가족이 곁에. 결말. 비가 그친 서울. 소유와 소별 손잡고. 손자 역할 끝. 이제 나야 바람이 속삭였다. 사랑해.